ޒުވާން ޞަޙާބީ ބޭކަލަކު އެކަލޭގެފާނު ކައިވެނީގެ ފުރަތަމަ ރޭގަ އެކަލޭގެފާނާ ސުވާލު ކުރެވުނު އަނެއް ދުވަހު، ކަލޭގެފާނު ކައިވެނީގެ ފުރަތަމަ ރޭގަވެސް ފަތިސް ވަގުތުގަ ތެދުވެވަޑައިގެން މިސްކިތުގެ ޖަމާޢަތަށް ވަޑައިގެންނެވީތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު މިސްކިތުގެ ޖަމާޢަތަށް، ޚާއްޞަކޮށް ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް ހުރަސް އަޅާނޭ ފަދަ އަންހެނަކީ އެއީ ނުބައި ނުލަފާވެގެންވާ އަންހެނެކޭ. ލޮބެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ އެކުގާ ދިރިއުޅޭ އަޅުގަނޑުމެންގެ ބައިވެރިން ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ބައްޕަޔަކު އޭނާޔަކީ ބަންގި ގޮވާލެވޭ އަޑު އިވޭ ހިނދުގަ މިސްކިތަށް އަވަސްވެ ވަޑައިގަންނަވާ ބޭކަލެއްކަމުގަ ނުވާނަމަ، އޭނާގެ ދަރިންނަށްޓަކާ ދެން އޭނާ ދޭނީ ކޮން ނަޞޭޙަތެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ވެރިންނަކީ ބަންގީގެ އަޑު އިވޭ ހިނދުގަ މިސްކިތަށް އަވަސްވެ ވަޑައިގަންނަވާ ބޭކަލެއްކަމުގަ ނުވާނަމަ، އޭނާގެ ރައްޔިތުންނަށްޓަކާ އޭނާ ކުރާނީ ކޮން ހެޔޮ ވަޞިއްޔަތެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން އުނގަންނައިދޭ މީހުންނާ ޓީޗަރުންނާ މުއައްލިމުންނަކީ އެއީ ބަންގީގެ އަޑު އިވޭ ހިނދުގަ މިސްކިތަށް އަވަސްވެވަޑައިގަންނަވާ ބޭކަލުން ކަމުގަ ނުވާނަމަ، އެބޭކަލުންގެ ދަރިވަރުންނަށްޓަކާ އުނގަންނައިދޭނީ ދެން ކޮން ހެޔޮ އެއްޗެއްތޯ؟